อันนี้มีแถมลายนึ่ง นั่นก็ตุ๊เจ้าไปกุมข้าวอย่า ติ้ว เปิ้นโยมติ้วเป๋นโตตะก้น ตุ๊เจ้าไปก่อน แล้วมีป้อจายคนเป๋นยางเนาะ ยางอยู่บนดอยเนาะ มันหนาวเนาะ เป๋นเฮาก็ต้องมาอาบน้ำเหมือนกั๋นเนาะ ว่าเอาใจ๋เขานะ มันหนาวอะ เฮา 10 วัน 20 วัน เฮาอาบเตื้อง อันนั้นเปิ้นยัง เปิ้นอาบบ่อยๆ นะ อันนี้ก็อันน่ะ โตยละอ่อนหันก็เป๋นป้อจาย เว้นเหีย หื้อคนเฒ่าป้อจายโตยก้นตุ๊เจ้า ตุ๊เจ้าก็ซาบกิ่นนี่ อันนี้ซาบกิ่นหยังบ่ะ ยังกิ่นยางบ่ะ แม่นละบ่ะ ยางบ่ะ นี่เหรอ มันบ่ฮู้ นึกว่าขะโยมโตยก้นมัน ความจริงยางโตยก้นมัน ยางโขด ตุ๊นี่ฮู้ดังอย่างฮู้ดังหมาโลด สาธุเจ้า ฮู้ดังอย่างฮู้ดังหมาโลด ไม่ว่ากำดีสักอย่างนะ หมาคนดอยมันเก่งโลด มันซาบอะหยังมันโตยอยู่ในตี้นะ ฮู้ดังแซะอย่างฮู้ดังหมา เรื่องจาวดอยนี่มีนัก ปล้นรถดอก เปิ้นจับได้อะ มันปฏิเสธติ๊กๆ มันว่าบ่ใจ้มันเนาะ สองสามคนก็หลง เปิ้นยับมา อันนี้ เปิ้นรถมีสามสี่คันนี่ รถคันนี้แม่นก่อ สูเขาปล้นอะ บ่ใจ้ลูก รถกระปูอย่าง เปิ้นยับได้กับมันนะ ซื่อไปซื่อแล้ว เปิ้นร้องหายใจ๋น้อยเดียวบ่ได้ เออ กระปูอย่าง กั๋นปูนมันว่านะ บ่ใจ้กั๋นนี้เอง กระปู เนี่ย คนดอยนี่ คนไหนเขาก็บ่ว่านะ ว่าเดี๋ยวนี้ โอ้ เปิ้นจบเหตุปริญญาบนโลก ไปเจอเปิ้นบ่หลักตะก้อนน่ะ ละอ่อนดอยไปเดี๋ยวนี้หลัก ไม่จะต๋าย ปากั๋นซื้อรถโลด 10 คนน่ะ ฮอมสตางค์อะนะ ซื้อรถมา ซื้อรถมา ถ้าเอามันเอาหยังมาขายนี่ ก้ารถมันกิ๋นไปนักอะเนาะ ทั้งตี้กำไรจะได้สัก 100 อะ ได้เหลือ 50 ก็รวมตั๋วกั๋นซื้อรถโลด 10 คนน่ะ เป๋นเจ้าของรถตึง 10 คน เมินเข้ามาเข้า ของตี้บนดอยมันมี ก็เลยเอาออกวิ่งโดยสาร โดยสารเก็บคน ก็ละเถียงกั๋นละ เถียงกั๋นไปเถียงกั๋นมา ใผจะโตยรถก็กลัวโกงก้าโดยสารกั๋น โกงนี่จะได้ประชุมกั๋นทำไม เอ้า ไหนๆ เฮาก็เป๋นเจ้าของตึง 10 อะ โตยตึง 10 อะ เนี่ย ก็ปากั๋นเอารถลงดอยมา มาเซาะคนโดยสาร ไขว้เวียง ใผบ่ขึ้นสักคน เพราะอะหยัง เพราะว่าคนท้ายมีตึง 10 คน ใผจะไปขึ้นกับเขา อันนี้คือก๋านบ่ลงรอยกั๋น ก็เรื่องคนดอยก็จบไปอี้ก่อน แถมสักกำก็ฟังเรื่องฟังราวต่อไปแถม ต่อไป ขอท่าฟังต่อไป